สวัสดีครับ พรานศักดิ์วิถีอีสาน ของจริงต้องสองโป้ครับผม สวัสดีครับ พรานศักดิ์วิถีอีสานครับผม สวัสดีครับ ลุงเขียววิถีอีสานครับผม ครับ พ่อสมบูรณ์วิถีอีสานเก่าครับผม โอ้ พากันหาอยู่หากินในเก่านะครับเนาะ ครับ คนขยันของวิถีอีสานครับพี่น้อง สิพากันมาหยังก่อนตัวนี้ โอ้ย สิมาหาแหย่กบ มาหาขัวกบไง เอ้า มันช่วงหน้านี่ช่วงหน้ากบเข้าไงล่ะครับ พี่น้องครับผม พอเฮากะ เฮาเกี่ยวข้าวแล้วใหม่ เฮากะ เฮาพ้อฮูเฮากะแหย่ เฮาขัวไปพ้อกบไงเฮากะเอา อ๋อครับ เออ พ้อปูไง ได้ปูก็เอาปู ได้กบก็เอากบครับพี่น้อง ได้เอานั่นครับผมมื้อนี้ ครับ มื้อนี้ลุงเขียวกับพ่อสมบูรณ์เป็นคนโชว์ครับ พรานศักดิ์เป็นมือกล้องซะก่อน ครับ เอา จัดไปนะครับบัดนี้ เดี๋ยวประกอบมันก็ได้นะ โอ้ เอา พ่อเดี๋ยว คืออันเขารู้สิ เฮ้ย บ่มันกบไงติ แล้วหัวมัน โอ้ โอ้ ลุงเขียวก็กำลังสิก้นแล้วพี่น้อง มือนี่ล่ะ มือปราบฆ่ากบครับผม เซียนขุดกบ เซียนขุดกบว่าซั่นว่า ครับ เอา จัดไปเนาะครับเนาะ พี่น้อง ลุ้นนำกันครับผม ว่าสิได้หรือบ่ได้ สิหมานหรือบ่หมาน ครับ โอ้ มีอุปกรณ์เครื่องหาอยู่หากินมานำครับพี่น้อง คือว่า ผม เบ็ดแหย่กบ หรือว่าแหย่ปู ได้บ่ได้ เอา ลุ้นจักหน่อย เอา บ่มีฮอดปู บ่มีฮอดกบ ฮูนี่ เออ ตื้นๆ ครับผม เอา อันหอยบ่มีติ หอย หัวหอยจูบในเปียง ดมเบิ่งกันนะ ดมเบิ่งขี้ตมกันนะ เอา อู้ บ่มีพะนะว่า เด็ดฮอดดมพี่น้องเอ้ย อย่าแต่เว้าแนวอื่นเด้อ ต้องดมกินนำพร้อม ครับ เอ้า อยู่ทางไหนอีกเนาะ เบิ่ง เออ ขัวเบิ่งไปนำ โอ้ เอา ขัดตะหมาดใช้ดีๆ เด้อพี่น้องครับ สำหรับลุงเขียวเพิ่นว่า เอาปาด โกนซึนวืนอยู่ฮะเนี่ย เอา มีบ่มีเนาะบัด มันคือหากินยากแท้ ทั้งปูทั้งหยัง เขาเจ้าไปก้นจังได๋ เขาเจ้า โอ้ย มันสิบ่ได้เสียมก้นนำบ่ครับบัดนี้ โอ้ย นี่มันเป็นจังได๋เดี๋ยวนี้ มันมีโตบ่มีเลย มันฮูอยู่ที่ แล้วกันนะ ก้นกันน่ะตา นั่นเนี่ย เนี่ย เนี่ย ฮูมันไหม เอาก้นมันกันนะ เขาเจ้าว่า ส่วนมากตัวนี้เขาเจ้ามันหาก้นตัว เขาเจ้าบ่ได้หาแหย่ตัว อ๋อ มาแบบหาแหย่นี่มันคือจังบ่ถืกแท้ มันเป็นยังไงล่ะ เพราะว่าหานังฮูนี่ ฮูมันงอคดเคี้ยวเลี้ยวลดไปมา มันก็เลยแหย่บ่ทันถืกครับพี่น้อง ตอนเนี้ย ได้ใส่เสียมก้นเลยว่าซั่น ก้นเอาเทิงดินกันเหนียว เอาขามาห้องกันนะ เอา เพาะขี้ดินออกกันนะ โอ้ ลุ้นนำกันต่อไปครับพี่น้อง บักใหญ่เลย ตกพุงเลยติ เออ พูดน่ะ แม่นบ่เนาะ มันบ่มีปูกำโคงติฮะนี่ ขอมันก็ได้ ปูกำโคงนี่น่ะ ปูไง ปูไง อ๋อ ทั้งก้นทั้งแหย่ครับพี่น้อง สำหรับลุงเขียวถนัดแหย่ว่าซั่น เอา ดึงมา แม่นแท้ละบาดนี้ ผมติ แม่นอีหยัง โอ้ย ปู ปูครับ ปู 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 เอ้ย มาแต้มหนึ่งนะครับพี่น้อง นี่ครับผม ได้แล้ว ได้แล้ว บอกว่าเขียวบ่พลาด เออ เออ มาเด้อพี่น้อง มาม่วนนำกันครับผม มีครบ เอ้า มันสิเหลืออยู่ติเดี๋ยวนี้ เอา โอ้ย ตะเกานี่ฮูเดียวก็มีตัวเดียวเท่านั้นตัว กบอยู่ใต้ ปูไงอยู่เทิง โอ้ เพิ่นว่า เอา เพิ่นว่า เพิ่นไหนว่า บ่อนเพิ่นเขียวติว่า เพิ่นเขียวนี่ล่ะว่า เอา ลุ้นนำกันต่อไปครับผม แต่ว่าอยู่ทางนั้นมีอยู่สองฮูอยู่ ฮูทางหนึ่งมาทางดากลุงเขียวแหละครับ แต่ว่าอีก เฮ้ย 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 เขาไม่ เขาไม่ เอา เขาไม่ ไปแล้ว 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 เอา เอา ได้บ่ได้ ได้บ่ได้ นั่น นั่น โอ้ย เฮ้ย จังได๋มันสวดฮูลูขึ้นมาจังซี่พี่น้องเอ้ย เอา พ่อสมบูรณ์โชว์แล้วครับ เฮ้ย ปูน กบไงอะ เฮ้ย เฮ้ย โอ้ อยู่นี่ให้ พ่อสมบูรณ์โชว์แล้วบัดเนี้ย เฮ้ย ใส่ ใส่ไง มันอยู่ ตัวนี้ มันอยู่จังไหนเดี๋ยวนี้ มันอยู่นี่แหละครับ ว่างั้นน่ะ โอ้โห โอ้ย สุดยอดพี่น้อง จังไหนวะ เฮ้ย น้อยเดียวเราได้เต้นกลางๆ รถ เอากบไงมันอยู่จังซี่ติครับ แต่กี้อยู่น้องทมใส่นั่น นั่นดิครับ เอ้ย เอ้ย เดี๋ยว โชว์ โชว์ โชว์จังหวะนั้น โชว์พ่อ โชว์ ครับผม นี่ บู๊ย เฮ้ย บักกบไง กบไง กบไงครับผม โอ้ โอ้ กะโตพ่อปนเนาะ พ่อปนครับ พ่อปน แต่ว่าก็ถือว่าใหญ่เติบอยู่ ครับผม ได้มา เอา ปูตัวหนึ่งกับกบไงตัวหนึ่งแหละครับ เดี๋ยวว่าไง คือว่าไงเนาะ อ๋อ กบไง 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 เออ กบไงครับพี่น้อง เบิ่งรุ่นต่อไปครับผม มันสิมีปูอีกหรือบ่ นี่สองฮูสิเดี๋ยวนี้ สองฮู ฮูหนึ่ง นี่ฮู นี่ไงมันอยู่นี่ตานี่บ้างหัน เนี่ย โอ้ นี่ไงมันอยู่นี่ บัดนี้ฮูมันว่าสิขวาฮูปู แต่มันพ่อมันแล่นออกเฮ็ดจังได๋ รุ่นพี่น้องรุ่น มี เฮ้ย เฮ้ย ได้แล้วครับ ได้หยัง ปูครับ โอ้ นั่นว่าแล้ว นี่ครับ โอ้ เนี่ยตัวเนี้ย โอ้ ครับผม นี่ก็ปูเอาคือเก่ากับตำ เอาคือเก่า โอ้ย ไปครับ ไป ปนกบใส่มุงน้ำกันกับปูนี่ กับตำบักหุ่งนี่สุดยอดเด้นี่ สุดยอดครับ เป็นแท้นี่ การที่เฮาปนกบปนปูนี่ ถ้าเฮาได้เทาหรือผักเขียวบ้านเฮานี่ เฮามาเฮ็ดตำใส่กับปนปูปนกบนี่สุดยอดเข้ากันเด้ พานศักดิ์ สุดยอดเลย ว่าเรื่องอาหารการกินของคนอีสานเนาะพี่น้องเนาะ ครับผม เอารุ่นต่อไปครับพี่น้อง ผักเขียว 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 บ่อนบักเขียวเด้อ เอ้า พากันไปทางใดเนาะ บาดนี้เนาะ ไป โอ้ยเนาะ ย่างนำหาอยู่ว่าไกลพี่น้องเอ้ย เอาพากันเฮ็ดหยังเอ้ยนี่ โอ้ย ว่าหั่นก็แยกกันไปล่ะครับ แยกกันไปคนละทิศคนละทาง เพิ่นต้องฟังแต่ว่าการหาเนาะครับเนาะ โอ้ เอา โอ้ย ทางนี้กูได้ก้นแพงแล้วเพิ่น พี่น้องเอ้ย พ่อสมบูรณ์ก็แง่ เอาหยังอีก บ่กบกับปูละ ดิ แอกๆ นี่ เนี่ย บ่กบกับปูคือกันละ นะ มีรุ่นทั้งสองพี่น้อง นั่น เอาเลยไปปู ปู ขึ้นเลยเร็วเห็นตา โอ้ เอานี่ นี่ โชว์แล้วครับ กับ พวกน่ะ แหลมหมาน หรือว่าเบ็ดเนาะพี่น้องเนาะ แม่น เบ็ดกอครับผม เบ็ดกอ เอา หล่นลงแล้วพี่น้อง เอา ถุงหมานเฮาอยู่ไสล่ะ นั่นๆๆ เอามานะ โอ้ย หลังจากที่ได้มาตัวหนึ่งแล้วเนาะพี่น้องเนาะ เอา ลุ้นนำกันต่อไปครับผม แม่งอีกกันนั่น วาด โอ้ กบละเถียงถือกันทั้งกักต้น เออ ทางนี้ก็บ่ยอมน้อยหนากันนะครับพี่น้องครับผม เขาบ่กินดอกบัว ที่ เออ เอา ลุ้น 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 สีดูดิ โอ้ คือฮูใหญ่เถอะวะ กุนซื่นวืนคือว่าล่ะพี่น้อง มันขึ้นยากเถอะวะ เอ้า มันสิดึงยากปานนั้นติ ดึงอีปูซื่อ ว้าย ฮะ บ่ปูกะกบ บ่กบเฉียงขาก บ่เฉียงขากกะเฉียงบักขีกล่ะพี่น้อง โอ้ย มันได้ลุ้นโดนกระโดดกระแดะเถอะเนาะ เฮ้ยเนาะ อุ้ย แม่งหลุด มันเป็นจั่งใด๋เดี๋ยวนี้ มันสิใส่ฮอดสองแหลมหมดติบัดนี้ ขึ้นบ่ขึ้น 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 พูดน่ะ เบ่งอัดอัดใส่เลย โอ้ ขึ้นยากตา มาเกาะ มาลองเบิ่งกันตา เอ้า ขึ้นยากวะ โอ้ย ค่อยๆ ดึงขึ้นเอาโลด ค่อยๆ ดึง ค่อยๆ ขึ้น ดึงแฮงคักหลายมันขาดเด้ ลุ้นอีกจักหน่อยหนึ่งพี่น้อง เพิ่นว่าสิได้ป่นอยู่ว่าซั่นวะ แต่ว่าที่แน่ๆ นี่ได้มาตัวหนึ่งก่อนแล้วล่ะ เอา หนึ่งก้นอีกพี่น้องเอ้ย บัด ค่อยๆ ค่อยๆ พด คันแม่นกบอะ มันดังแก๊กๆ แม่ตา มันดังแก๊กๆ ว่ะ ว้า มันดังแก๊กๆ นี่หยัง อีปูตัวจังซั่นแหม แม่นบ่ เอาพ่อสมบูรณ์แล้วก็โชว์มาก่อนเอาดิล่ะ แต่คันว่าปูมันคือสิขึ้นยากแท้ มันคาอีหยังคือว่าจังซั่น โอ้ย เบิ่งพี่น้อง มันขึ้นไล่ขวาง มันขึ้นไล่ขวาง คักๆ กันนะ เนี่ย คางขาวๆ กบแท้ๆ เลยนี่ แม่นบ่เนี่ยนี่ เนี่ย คางขาวๆ นี่แม่นแท้ๆ เลย พันศักดิ์ เฮ้ย เนี่ย โอ้ ตาเนี่ย ตา โอ้ แม่นอีหลีอะ เอา เอา ก็ย้อนมันขึ้นยากว่ะ ค่อยๆ ค่อยๆ ค่อย ๆ คือหัวงูสิง โอ้ย จักแล้ว อย่าว่างู แม่นบ่ล่ะ ปลาหูดังแหเด้อ คือเป็นสีขาวๆ คือเป็นลายๆ จังซั่น โอ้ย ขึ้นยากไหมตา เอา เอา ได้บ่ได้ โอ้ จับเอาได้พี่น้องบัดเนี้ย ดึงขึ้นมา เอา เอาขึ้นมา พี่น้อง โอ้ เขา เจ้า เขา จ้า เขาขาเลย เออ โอ้ เออ ฝีมือบ่าวเบ็ดอ่ะ สุดยอด สุดยอดครับผม สำหรับ นี่ครับ เครื่องมือแบบโบราณครับพี่น้อง นี่ครับ สองแต้มแล้วครับมื้อนี้ ครับ โอ้ย เอ้ย โอ้ นี่ครับผม ได้ทั้งกบทั้งปูครับพี่น้อง ครับ บ่มีตัวใหญ่ครับ มีแต่ตัวส่ำนี่แหละครับผม สุดยอด กบแรงครับ ปูสองตัว กบสองตัว เป็นสี่แต้มพี่น้อง สุดยอดครับผม ครับผม สุดยอดคือเก่าครับ พอได้ปนแล้วตัวนี่แม่ โอ้ย เดี๋ยว เดี๋ยว ซ้ำสิหาอยู่หากิน เอาแม่งอีก เดี๋ยวยังอีก เบิ่ง เดี๋ยวมีอีก แม่ง แม่ง โจก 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 โอ้ย เอา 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 โอ้ย ยังมีลุ้นอยู่พี่น้อง แต่พ่อมันขึ้นยากเด้อ มันจะว่าสิสุดแม่สาว เออ จ่อยสุดแม่สาวเลยพี่น้อง คานี่พอดีครับ พูน หูมัน โอ้ย โอ้โห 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 อัน เอาละ บ่มีหรอกติ อันสงวนลิขสิทธิ์บ่ครับ หาเสียกำลังคนมันไป สิไปเฮ็ดนำแหม เฮ็ดจั่งใด แฟนคลับ เอฟซี ทุกคนเด้อครับเด้อ เพราะว่าคันไผอยากแหย่ปูแหย่กบ ให้มาได้ครับ เพราะว่างานมีตติ้งเฮาวันที่ 29 30 ครับผม ธันวา ครับ ถ้าเอฟซีผู้ใดอยากแหย่กบ อยากกินก้อยปลา อยากกินอ่อมหนู มีครับ เดี๋ยวพันศักดิ์จัดให้ครับผม ครับผม มาเด้อพี่น้อง มา มา ทุกผู้ทุกคนนะครับเด้อ เชิญครับ เชิญทุกคนเลยครับผม เอฟซีทุกท่านครับผม ครับ แฟนคลับทุกคนครับผม เอาโทรอีกจักหน่อยกันนะ เอ้ย ว่ามันหมานครับ พี่น้องเอ้ย มื้อนี้ พู้นน่ะ ไปนี่ สุดยอด ไปอ่อมครับผม อ่อมเลยเห็นปะ ครับ อ่อมเลยครับผม ครับ ครับ ครับผม ก็ขอบคุณหลายๆ เด้อที่ติดตามได้รับชมครับพี่น้องครับผม ครับ สวัสดีครับ ครับ ผม สวัสดีครับ